อุ๋งอิ๋งคือดาวนำโชคจริงหรือไม่ สวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตแชนแนล สวัสดีไปยังแฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพบมาพ้อกันยามมื้อแลงครับ กับบรรยากาศอยู่ป่ากล้วย มาเว้าข่าวสารเรื่องราวเกี่ยวกับหล้าน้อยอุ๋งอิ๋ง บรรดาเหล่าครีเอเตอร์ทางบ้านขัวก่าย ยกให้เป็นเทพีแห่งโชคลาภ อุ๋งอิ๋งคือเทพีแห่งโชค จั่งใดจั่งว่าจั่งซั้นครับ หล้าน้อยอุ๋งอิ๋ง มีโอกาสได้เดินทางเป็นการส่วนตัว กลับไปที่บ้านขัวก่ายอีกครั้งหนึ่ง หลังจากเที่ยวก่อนนี่ไปงานบุญเนาะ งานบุญของญาติ แต่คราวนี้ไปในเรื่องที่เรื่องทางนี่ล่ะ ไปเป็นการส่วนตัว บรรดาเหล่าครีเอเตอร์ที่ได้ถ่ายทำเรื่องราวของหล้าน้อยอุ๋งอิ๋งในตอนนั้น ปังกันทุกคน เมื่อหล้าน้อยอุ๋งอิ๋งไปคราวนี้ก็เช็คเช่นเดียวกันครับ จากผู้ติดตามเพิ่นได้มาโพสต์เนาะ ทางช่องช่องหนึ่ง ผู้ติดตาม 24,000 กลายเป็น 26,000 คนเบิ่งหลักหมื่นหลักพัน หลักแสน นะ ตอนนั้นมากลายเป็นหลักล้าน เพิ่นเลยยกย่องหล้าน้อยอุ๋งอิ๋งเป็นเทพีแห่งโชค นำของฝากของต้อนมาฝากหล้าน้อยอุ๋งอิ๋ง บอกง่ายๆ ครับ มาสมนาคุณ หลังจากที่เปิดช่องมาเนาะ เพิ่นเปิดช่องมา บางคนก็ 2-3 ปี บ่ผ่านกฎบ่ผ่านเกณฑ์ บ่สามารถที่สิสร้างรายได้ได้ แต่พอมาถ่ายทำเอาหล้าน้อยอุ๋งอิ๋ง ช่องผ่านการสร้างรายได้ แล้วมีผู้ติดตามเพิ่มมาก มากขึ้น จากผู้ติดตามมื้อละบ่จักคน กลายเป็นผู้ติดตามมื้อละเป็นพัน ฮอดพันคน บ่ธรรมดาครับ 1,000 2,000 คน บ่ธรรมดา แล้วคนเบิ่งเป็นล้าน เฝ้าติดตามเบิ่ง หลายคนฮู้จักครีเอเตอร์ทางบ้านขัวก่ายเพิ่มมากขึ้น เฝ้าเบิ่งเฝ้าติดตาม โดยเฉพาะ FC แฟนคลับหล้าน้อยอุ๋งอิ๋ง เข้าไปเบิ่ง เข้าไปแยง เข้าไปสนับสนุน เห็นบ่ครับ บัดสิดัง บัดสิปัง หล้าน้อยอุ๋งอิ๋งถือว่าเป็นเทพีแห่งโชค ครีเอเตอร์มือใหม่ที่บ่มีไผฮู้ บ่ค่อยมีไผฮู้จัก พอมาถ่ายเอาหล้าน้อยอุ๋งอิ๋ง มีคนรู้จักมากขึ้น จะเปิดช่องทางทำมาหากินได้มากขึ้น สมกับเป็นศิลปินขวัญใจมหาชน สมกับเป็นศิลปินยอดนิยม หมอลำยอดนิยม คนเฝ้าเบิ่งเฝ้าติดตาม ขนาดบ่แม่นช่องหลักถ่าย คนยังไปเบิ่งเป็นล้าน เห็นบ่ครับ ทางด้านช่องพ่อแม่อุ๋งอิ๋งบ่ได้ถ่ายลง เนื่องจากไปเป็นการส่วนตัว ทางด้านเหล่าครีเอเตอร์เข้ามาขออนุญาตถ่าย ถ่ายเอาภาพ นำภาพไปโปรโมท นำภาพไปลง ทางด้านแม่น้อยก็อนุญาต เพิ่นบ่ได้มาถ่ายโดยที่อยู่ดีๆ ก็ย่างมาถ่ายเด้อครับ เพิ่นมาขออนุญาตถ่าย อีกอย่างเพิ่นก็เป็นแฟนคลับ FC นำ ติดตามหล้าน้อยอุ๋งอิ๋ง สนับสนุนเสื้อหล้าน้อยอุ๋งอิ๋ง ถือว่าเป็นการสนับสนุนครับ มันก็บ่ได้เสียหายหยัง มีแต่ดีขึ้น เพราะว่าหยังครับ เพิ่นนำหล้าน้อยอุ๋งอิ๋งเนี่ยมาโปรโมทในสิ่งที่ดีๆ การใช้ชีวิตในอิริยาบถบ้านๆ ของหล้าน้อยอุ๋งอิ๋งที่นำมาลง บ่ว่าจะเป็นการกินข้าว แต่ว่าการวัดที่วัดทางเนี่ยเพิ่นบ่ได้ไปถ่ายนะ บางคนเพิ่นบ่ได้ไปเด้ เพราะมันเป็นเรื่องส่วนบุคคลตัวนั้น เพิ่นอาศัยแต่ว่ามาอยู่บ้านอยู่ซองญาตินี่ มาถ่ายรูป บ่ว่าจะเป็นภาพนิ่ง บ่ว่าจะเป็นคลิปนำมาลง ถือว่าเป็นการโปรโมทครับ เป็นการโปรโมทนำให้หล้าน้อยอุ๋งอิ๋งเป็นที่รู้จักมากยิ่งขึ้น หลายคนบ่เคยพบ บ่เคยพ้อโตจริง โตเป็นๆ พอได้มาสัมผัสอีหลี ก็ฮู้ว่าหล้าน้อยอุ๋งอิ๋งเป็นจั่งใด อุปนิสัยใจคอ การเว้าการจา ถือว่าเป็นการหยังครับ เป็นการส่งเสริมศิลปินลูกหลานบ้านเจ้าของ เพราะว่าส่วนหนึ่งหล้าน้อยอุ๋งอิ๋งก็เป็นหยังครับ เป็นศิลปินลูกหลานทางกำสกลนครเนาะ แม่น้อยก็เกิดอยู่วานรนิวาส เป็นบ้านเกิดเมืองนอนของแม่น้อย ถือว่าหล้าน้อยอุ๋งอิ๋งก็เป็นลูกหลานชาวสกลนครเช่นเดียวกัน เป็นมื้อพักมื้อผ่อน เดินทางกว่า 400 กิโลมาเด้ครับ บ่แม่นเดินทางมาใกล้ๆ เดินทางหามรุ่มหามค่ำมาฮอดประมาณจักทุ่ม เพิ่นลงอยู่ประมาณ 3-4 ทุ่มประมาณนั้นล่ะ กว่าสิมาฮอด พอมาฮอดก็ได้รับการต้อนรับเป็นอย่างดี จากบรรดาญาติพี่น้อง บรรดาเหล่าครีเอเตอร์ ต่างผู้ต่างคนก็ดีอกดีใจ ฮู้ข่าวว่าหล้าน้อยอุ๋งอิ๋งสิมานี่เตรียมโตแล้วครับ ดีใจแล้ว ตั้งท่ารอคอยแล้ว เตรียมของฝากของต้อนไว้แล้ว เพราะหยังครับ หล้าน้อยอุ๋งอิ๋งมา มาหยังครับ มาสร้างความสุข พอได้ไปถ่ายทำก็มีความสุข มีความสุขที่ได้ไปถ่ายทำ มีความสุขกับยอดคนเบิ่งคนดู มีความสุขกับรายได้ที่มันสิเข้ามา เลี้ยงปากเลี้ยงท้อง เลี้ยงดูครอบครัวได้ เพิ่นจั่งยกย่องเอาหล้าน้อยอุ๋งอิ๋งนี่เป็นเทพีแห่งโชค บางคนก็ถืกหวยรวยเบอร์นำกับหล้าน้อยอุ๋งอิ๋งเช่นเดียวกัน เพิ่นจั่งยกย่อง เพิ่นจั่งสรรเสริญเนาะ ยกเอาหล้าน้อยอุ๋งอิ๋งนี่เป็นที่ศรัทธา เป็นที่เคารพของหลายผู้หลายคน ขอบคุณพี่น้องเด้อครับเด้อ ที่ได้เข้ามาเบิ่ง ขอบคุณพี่น้องที่ได้เข้ามาแยง มื้อนี้เบิ่งบรรยากาศท้องฟ้าแจ่มใสครับนี่ ท้องฟ้าแจ่มใส บ่มีฝน อยู่ดีมีแฮงครับ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม